랑이랑 TV입니다. 오늘은 캠핑에서 마시기 좋은 꽃차 베스트 3를 알아보려고 합니다. 베스트 3 첫 번째는 홍합꽃차입니다. 결론부터 말씀드리자면 홍합꽃차 효능 중에 콜레스테롤 대사를 정화시키는 작용이 있어요. 캠핑하면서 빠질 수 없는 기름진 음식들을 섭취할 때 예를 들면 삼겹살, 막창, 라면, 치킨, 소시지, 고기 등을 섭취하고 활동량이 많이 없을 때 홍합꽃차를 마시면 콜레스테롤 축적을 막을 수 있습니다. 예로부터 사람의 몸에 이롭다고 해서 이 꽃이라고 불려져 왔거든요. 색상이 붉은색이라 홍화라고도 합니다. 이집트가 원산지인 작물인데 7, 8월의 건강에도 도움이 될 수 있습니다. 그 밖에 효능을 살펴보면 여성의 생리통, 냉증, 치매 예방, 기억 증진, 혈액순환을 통해 피부를 건강하게 도와주는 기능이 있습니다. 하루에 2g 정도 드시면 좋아요. 주의할 점이 있는데요. 임산부는 마시는 것을 금합니다. 자궁의 수축을 강하게 돕는 작용이 있기 때문인데요. 어떤 종류의 차이든 많은 양을 한 번에 마시는 것은 피해주세요. 베스트 3 두 번째는 엘더플라워 엘더베리 꽃차입니다. 엘더베리는 감기, 구취 제거에 효과가 있습니다. 항산화, 항바이러스 성분인 안토시아닌을 비롯한 각종 비타민이 풍부하게 함유되어 있어서 감기를 예방하고 완화해주는 것으로 알려져 있습니다. 아웃도어 티로 마시면 밤사이 온도차에서 올 수 있는 호흡기 질환을 막을 수 있습니다. 또한 차를 마셔도 좋고 가글액으로 사용하면 입안 구취 제거에 효과를 볼 수 있어요. 그 밖에도 미백 효능이 있어서 피부 미용에 좋습니다. 엘더베리는 자줏빛 검은색을 띠는 작은 딸기류예요. 유럽과 북미 지역에서는 오래전부터 면역력 증진과 감기 치료 약재로 쓰일 만큼 효과적인 것으로 알려져 있습니다. 앵글로색슨족의 언어로 불을 의미하는 것으로 알려져 있습니다. 이는 나무의 가지를 이용해 불을 지피는 데 사용했기 때문인데요. 고대 유럽에서는 엘더나무가 생명을 연장시키고 활력을 증가시키는 그런 효능이 있는 것으로 알려져 있습니다. 엘더베리는 생으로 섭취할 경우 구토나 설사를 일으킬 수 있습니다. 주의해주세요. 베스트 3 세 번째는 카모마일 차입니다. 카모마일 혹은 캐모마일은 녹차에는 들어있는 카페인이 카모마일에는 없어요. 카페인은 교감신경이 항상 흥분되어 있어서 예민해지기 쉽고 또 피로해지고 면역력이 떨어지고 소화력이 약해지는 등의 부작용이 따릅니다. 카모마일차는 신경을 가라앉혀서 우리 몸과 마음을 진정시켜서 스트레스 해소에 도움이 됩니다. 자료를 잠깐 살펴볼게요. 과도한 알코올 섭취로 인해 신체가 조절 장애를 일으키면 염증이 커져서 중추신경계를 억제하는 작용을 하여 기분을 우울하게 만들 수 있습니다. 2016년 12월 연구에 따르면 카모마일은 불안 증상을 완화시키고 수면을 개선하는 것으로 나왔습니다. 카모마일차 꼭 챙겨가셔서 숙취에 도움되고 수면에 도움될 수 있도록 마시길 추천합니다. 오늘은요, 연꽃차고요. 이걸 영어로는 코리아 루터스예요. 이것을 한번 마셔보겠습니다. 물로 좀 헹군 거예요. 이렇게 쓸어가지고요. 뚜껑 잘 닫아서 놨습니다. 자, 갈아보겠습니다. 네, 이제 물을 부을 거예요. 이렇게 적당히 소금만큼 넣어요. 뚜껑을 닫고요. 그 다음 물을 넣고요. 물어날 때까지 기다립니다. 기다리면 돼요. 저기 꽃차들은요, 여기 메리골드, 메리골드, 이거는요, 인자나 수들차예요. 나중에 한번 마셔볼게요. 이거 되게 특별한 차인데요. 꽃차를 위에 놔둘게요. 꽃차들이 있어요. 이렇게 돼 있는데요. 지금 연꽃차가 안으로 넣고 조금만 기다려요. 네, 해먹을 하나
해볼게요. 이렇게 타면 돼요. 이거 세게 타볼게요. 연극 출장. 이렇게 세 개. 여기 밑에 갖고 여기 어묵국수 같은 거다 뜯어놨거든요. 한번 마셔볼게요, 이제. 여기서 고르는 거예요. 좀 읽어볼게요. 매니저분들 고르세요. 그거 다 찍고요. 네, 한번 마셔볼게요. 완전 속이 따뜻해. 베리 굿. 여기는 아상표를 문제되는 거예요. 그러면요. 이제 당신도 드셔보세요. 네, 맛있거든요. 여기가 맛있으면 잘 드세요, 여러분요. 무화과 특별차 수술 무화수술 메리골드 연꽃 코리아에 있는 꽃차 꽃차와 푸른 하늘 비 오면 좋은 것 많아요. 지금까지 랑양TV였습니다. 함께 해주신 여러분 감사합니다. 구독과 좋아요 꼭꼭꼭 눌러주세요. 안녕.